আসসালামু আলাইকুম। সকল কিতা কররা? বালা আছইন নি? অনেক বাতাস চালাইছে, কিছু ঠান্ডা লাগের গিয়া। আর আলুর পাতাগুলা কাটিয়া দেনায় আমার ডুগিগুলা আরো বড় অইছে। দেখরানি কারা কারা ডুগি বড় অইছে, আমার ডাটা অনেক বড় অইগেছে গিয়া। একটা তরকারি সুন্দরভাবে রাইন্দা খাইতাম পারমু। এখন লাল ডাটা উঠের, আর ঘি শাক তো চাইর পাঁচটা, অনেক সুন্দর অর। কত বড় বড় ডুগি অইছে। আলুর পাতার লাগি ডুগিগুলা অতদিন বলতো পারছে না, বড় অইছে না। ভাই বইন অকল আছইন নি লগে? তুমরা আমার লগে থাকিও। রঙ্গিলারে ভালোবেসে হাত ছাড়িও না, তোমরা সবাই আমার হাতে ধরে রাখো, কারণ তোমরা তো অনেক ভালোবাসার মানুষ। তোমাদের ভালোবাসা পেয়ে তো আমি দাঁড়িয়ে রয়েছি। কি সুন্দর লাগে না নি ঘি শাক? এত রোদ আর বাতাস দের। তা ঘি শাক দেখতাম দেশো, কত সুন্দর লাগতো, গুদা গুদা পাতা। এখন আমার লাল ডুগিগুলো আমার সুন্দর অইবো। বেগুনর ফুলও তো সুন্দর লাগে দেখলে। লাল ডুগিও অনেক বড় অইছে, অইগেছে। বান্নাইয়া দেওয়ায় তল তনে ফুল গাছাইন তুলিলিয়া, আর আস্তে আস্তে বড় অর এখন। আসলে গার্ডেন নাই ভাই বইন অকল, অনেক শখ। দেখছো নি আইনাউরি, এক তরকারি অইযিবো, কয়টা আইনাউরি আইছে। অনেক শখ গার্ডেন করতাম। কিছু দূরই দূরই পড়ে জাগা, তে আইনা কিলা গিয়া ইতা করমু গিয়া, সময় ঘরো পাই না গিয়া। এখন এত দূরই গিয়া গার্ডেনিং করমু কিলা গিয়া, আটি আটি, তা পারতাম নায়। তাই অউ গ্রিলর মাঝে লাগাই। আমার ফুড়িন্তে তো গাইল্লাইরা, তারা গ্রিল নষ্ট অইবো, আরবার তারা রং করতে অইবো, ইতা ছুটাইতে অইবো। ইলা কেউ লাগাইছইন নি? তরকারির গাছ, কদু, উরি, খিরা, সকলতা এখানোর মাঝে। আসলে ধরছে তো আল্লার রহমতে, খাইলিছি সকলতা। কদুও অনেক সুন্দর, কয়টা কদু আইছে, দেখাইমু বড় অইলে তুমরারে। আসলে খাইয়া কিচ্ছু করা যায় না, আমি তো খাইতামও পারি না অতটা। দেখিয়া সুন্দর লাগে। আর পয়লা বুঝি অউ খাইমুনে গিয়া, এখন রাইন্দিয়া তো আর শেষ করতাম পারি না খাইয়া। খই শাকর অনেক পাতা টবর মাঝে পড়ি থাকছে, কে খাইতো? খাওরা মানুষ পাই না। সকলরে কই নেও, খাও নিয়া তুমরা। আর কদুর তো অনেক আগা পাতা আইছে। মরিচও যতটা ধরে, কাঁচা মরিচ, নাগা মরিচ, অগুলো খাইয়া শেষ করতাম পারি না। দেখলায় নি আমার নাইত্তে কিতা করলো আইজকে, চাইর পাঁচটা মরিচ আইছলো, সারাটা ডাল আমার ফুটবল খেলাইয়া ভাঙ্গিলিছে। আগর বছরও অউলা করছে, যে ডালর মাঝে নাগাটায় বল মারিয়া ভাঙ্গিলায়, কাঁচা মরিচরও অনেক কাঁচা মরিচ ধরছে, তার ডালটাও ভাঙ্গিলিছে। আরে জানে কয় নাতিটারে, কিতা করমু আর, কিচ্ছু তো করার নাই। সকলর গার্ডেন দেখিয়া অনেক সুন্দর লাগে। আর অকটা কিতা পিঠা বানাইন বুলে, আমার লাগা একটা দোকানো, ঘরর সামনে একটা দোকানো দেখলাম, আমার ফুড়িয়ে আমারে আনবার দিলা না। বাদে আমার নেইবার খালারে কইলাম, "খালা, অউতা আইছে।" খালা কইন, "দৌড়িয়া যাইরাম আমি আনমু।" আমি কইতে, "আমার লাগিও এখান আইন্নো।" আমার ফুড়িয়ে তো দিত নায় আমারে, "তে তুমি যাইরায় আমার লাগি আইন্নো।" দিছইন আইন্না। এখনো পিঠা বানাইছি না। অনেক সুন্দর লাগে ছই পিঠার লাখান। আজকে কিতা খাইলাম? Pizza, chips, milkshake. আসলে ভেজিটেবিলর পিজা আমি অনেক ভালা পাই, আর কুনু ধরনর পিজাটা অতটা ভালা পাই না। গার্লিক ব্রেড ভালা পাই। রানমু কিতা আজকে? শিম আর গোয়াল মাছর শুটকি। শিমগুলারে ছোটো ছোটো করিয়া কাটিমু, তারপরে ধইমু। শুটকিগুলাও ভিজাইয়া রাখছি, কিছু কুসুম গরম পানি, কইন আমি কই উম গরম পানি, পানি দিয়া। কিছু খড়ুয়া গন্ধ করে তো গোয়ালর শুটকির মাঝে, লবণও কিছু লাগে, কিনা শুটকি তো ইগুলা। তো ভিজাইয়া রাখছি, পরে ধইছি, ধইয়া থইছি একটা বউলো, উরিও থইছি। এখন বিসমিল্লাহির রহমানির রহিম কইয়া চুলার মাঝে একটা হান্ডি বয়াই দিলাম। তারপরে দিমু 3 চামচ সানফ্লাওয়ার তেল। আর তেল গরম অইগেলে দিমু আধা চামচ বয়েল করা পিয়াইজ। তারপরে দিমু ছোটো চামচ দিয়া 1 চামচ মতন লবণ, কিছু লবণ কমাইয়া দিমু, শুটকির মাঝেও কিছু লবণ থাকে। পরে যদি তিতা অইযায়, খাইমু কিলা ভাই বইন অকল, কও চাইন তুমরা। মশলা লইয়া রাখছি আধা চামচ হলদির গুঁড়া, 1 চামচ কারি পাউডার, 1 চামচ মরচর গুঁড়া, আর লগে দিমু ওই যে কাঁচামরিচ কিছু। তখন বালা করি পিয়াইজটা কষানি অইছে, মশলা অ্যাড কররাম। মশলাটা অ্যাড করিয়া লাড়িয়া, লাড়িয়া কইরাম আর কি, কিছু কষাইয়া ধইয়া রাখা শুটকি, শুটকি অ্যাড করমু। আর শুটকি কষানির পরে সামান্য পানি দিমু, আর দিয়া গুড়িয়া রাখিলিমু। ওলা রান্ধইন নি ভাই বইন অকল আপনারা? যদি রান্ধইন, দেখি তো আপনারার রান্দা অনেক সুন্দর লাগে, দেখতে লাগে অনেক মজাদার খাবার অইবো আপনারার রান্নাগুলা দেখি যেনে গিয়া। অনেকে হাতে মাখিয়ে খেসরি মাছ রান্ধইন আলু দিয়া, আমার অনেক সুন্দর লাগে। আসলে আমি পারি না সব ধরনর রান্ধতাম গিয়া তরি তরকারি। তো যা পারি আপনারার লগে শেয়ার করি, কই দেখবা নি আপনারা। দেখিও ভাই বইন অকল, সুন্দর লাগবো ওই যে তোমরার। শুটকি যে সময় বালা করি কষানি অইযিবো। তারপরে কিতা করমু, কাটিয়া যেনে শিম রাখছি, শিমগুলা দিমু। পানি দিয়া আবার গুড়িয়া রাখিলিমু। আর তারপরে আইয়া শিম অ্যাড করমু, ধইয়া যেনে শিম থইছি, উরি, উরি অ্যাড করমু। উরি অ্যাড করিয়াও কিছু সময় লাড়াচাড়া দিয়া আরবারও গুড়িয়া রাখমু, উরিটা তো কষানি অইতো। তারপরে দিমু জুল। মাশাআল্লাহ, অনেক সুন্দর কালার অইছে তরকারির, আসলে খাইতেও মজা লাগবো। ধন্যবাদ, তোমরা আমার পাশে আছো, আমার সাথেই আছো। যারা যারা লাইক দিয়া ভিডিও দেখরা, তোমরারেও ধন্যবাদ দিরাম। আর যারা লাইক না দিয়াও ভিডিও দেখরা, তারারে অসংখ্য ধন্যবাদ। কাঁচামরিচ বেশ করি দিরাম, শুটকি তরকারিত আসলে কাঁচামরিচ দিলে মজা লাগে। অনেকে ভিডিওগুলা দেখরা, কমেন্ট করতা পারইন না, সরি ভাই। ধন্যবাদ তোমরারে, তোমরা যেনে আমার রঙ্গিলার পাশে আছো করিয়া আমি অনেক খুশি। আমিও তোমরার পাশে আছি। সব সময় তোমরার কথা মনো অয়, তোমরা যেনে অনেক সাহায্য কররায়। আমার কথার মাঝে যদি ভাই বইন অকল কুনু ভুল ত্রুটি অয়, তোমরা আমারে ক্ষমা করি দিও। আমার লাগি দোয়া করবায় তোমরা, সুন্দর সুন্দর খানি বানাইয়া যেন তোমরার সাথে আমি হাজির অইতাম পারি, হাজির অইতাম পারি। এখন জুল দিলাইছি বালা করি, তরকারিটা উতরাইয়া হারলে লামাইলিমু। বালা থাকবায়, সুস্থ থাকবায়। অনেক দোয়া আর ভালোবাসা তোমরার লাগি রইছে। মাঝে মধ্যে ওই শুটকি তরকারি যাইবার খাইবার জানে কয়। আসসালামু আলাইকুম, ধন্যবাদ আমার ভাই বইন অকল।